আমার পাশো দুইজন মুরব্বি দেখতে পাইতরা আপনারা। এই দুইজন মুরব্বির আরেকজন ভাই, হেইনও অলা বয়স্ক, প্রায় 60-65 বছর বয়স অইবো। তাইন আজকে কয়দিন থাকি নিখোঁজ, খুঁজাইয়া পাইতরা না। তো হি যেইন আরিছইন, এনর মাথাত একটু সমস্যা আছে, মানে মানসিকভাবে পুরাপুরি সুস্থ নায়। তো এই ভাই যেইন আরিছইন, এইন তানর বাড়ি অইলো গি ব্রাহ্মণ শাসন নিলাম বাজার। অখান থাকিয়া শিলচর গেছইন গিয়া, কুনু এক লঙ্গাই গাড়ি তো। জি? লঙ্গাই গাড়ি। আচ্ছা, লঙ্গাই গাড়ি উঠিয়া শিলচর গেছইন গিয়া, তাইন তানর কথা মতো আরি। শিলচর গিয়ালে অখানো একজন মানষে পাইছইন, পাইয়া পরে তানরে অখানোর থানাত সমজাইয়া দিছইন। তারাপুর। তারাপুর থানাত। তারাপুর থানাত সমজাইয়া দিছইন। তো থানায় 2-3 দিন রাখছে, রাখিয়া কুনু সন্ধান না পাইয়া পরবর্তীতে কিছু জিজ্ঞাসাবাদ করছে মনে কয়। এইন কইছইন, "আমার বাড়ি হয়তো করিমগঞ্জ, আমারে গাড়িত তুলিয়া দিলে যাইতাম গি পারমু।" তখন গিয়া থানার যারা আছলা এরা হয়তো ট্রেইনো তুলিয়া দিলাইছইন যে করিমগঞ্জ যাওয়ার লাগি শিলচর থাকি। কিন্তু ট্রেইন তো আর করিমগঞ্জ যাইয়া স্টপেজ নাই তো, ইখান তো আর যাইতে থাকবো, সম্ভবত আগরতলার দিকে গেছে গিয়া। আর এইন তো একটু আপনারারে কইছি মানসিক ভারসাম্যহীন, তাইন বুঝ পাইছইন না হয়তো কানো লামতা কিলা কিতা, হয়তো আগরতলার দিকে গেছইন গিয়া। তো সঠিক কুন জাগাত গেছইন ইটা তো তাইন তাইনও জানইন না, আমরাও জানি না, কেউ জানি না। তাইন তাইন এখনো পর্যন্ত সন্ধান পাইতরা না। কেমন দিন অইছে নিখোঁজ অওয়ার? 4 দিন অইছে। 4 দিন অইগেছে। শুক্রবারে। হ্যাঁ, শুক্রবারে আরিছইন, আজকে 4 দিন অইগেছে। স্ক্রিনো আপনারা ফটো দেখতে পাইতরা যে একটা সাদা শার্ট লাগাইল আর চেক চেক লুঙ্গি লাগাইল সবুজ কালার, আর একটা কালা তকি লাগাইল, টুপি একটা লাগাইল। তো ই ফটোটা অইলো গিয়া শিলচর যে সময় অখানো মানুষ যেইন পাইছলা, এইন এই ফটোটা তুলছইন। তানর কাছে আগর কুনু ফটো নাই, অউ ফটোটাই ই যেটা দেখতরা আপনারা। তো অউ ফটো, অউ ড্রেসেউ থাকবা সম্ভবত, কারণ তাইন তো আর কুনু আশ্রয় পাইতা নায়, আর ড্রেস তো বদলানির সুযোগও থাকতো নায়। অউ ফটোও থাকবা, আপনারা একটু খেয়াল রাখবা, যদি আপনারা তানরে কুনুখানো দেখতে পাইন, বিশেষ করিয়া এই শিলচর থাকি লইয়া আগরতলার ভিতরে অউ আশপাশো কুনুখানো নিশ্চয় থাকবা। আপনারা যদি কেউ কুনু সন্ধান পাইন, এই ফ্যামিলির একটা নাম্বার দেওয়া অইবো স্ক্রিনো, কন্ট্যাক্ট নাম্বার, অউ কন্ট্যাক্ট নাম্বারো যোগাযোগ করিয়া কইবা। তাইন তাইন খুব চিন্তিত, কয়েকদিন থাকিয়া দৌড়াদৌড়ি করতরা, খুঁজাখুঁজি করতরা, কুনু সাহারা পাইতরা না, যার কারণে আপনারার দ্বারস্থ অইছইন। আপনারার কাছে ইলা ভিডিও বানানির পরে অনেক ইলা নিখোঁজ অওয়া মানুষ অকল খুঁজাইয়া পাইছইন, অনেক পরিবার অকল অনেক খুশ অইছইন, অনেক চিন্তা থাকি মুক্ত অইছইন। তো তাইন তাইনও সেম আশা লইয়া আপনারার কাছে আইছইন। আপনারা সবে একটু খেয়াল রাখবা, যদি পাইন তাইলে কন্ট্যাক্ট নাম্বারো কইবা, আর সবে ভিডিওটা শেয়ার করবা। যেইন আরিছইন তানর নাম কিতা আছলো? চেরাগ আলী। চেরাগ আলী। বয়স 60-65 অইবো। 60-65 বছর। আচ্ছা। তো আপনারা কন্ট্যাক্ট নাম্বার কার দিবা? কন্ট্যাক্ট নাম্বার তো আমার ভাইর দিবা, আর নাই। আচ্ছা, মোটামুটি অউ তান তানর ফ্যামিলির কারোর নাম্বার থাকবো, আপনারা যেইন যতটুকু পারইন দেখবা আরি, চাইরোবায় খোঁজ খবর লাগাইয়া। কেউ যদি পাইন, পাইয়া আপনারা রাখবা নিজর আতো, যাতে ই পরিবারে সহজে গিয়া গছিয়া আনতা পারইন। কারণ ইখানো একবার শিলচর পাইয়াও তাইন তাইন এক জাগাত রাখলা, হয়তো পুলিশে কুনু সন্ধান না পাইয়া ছাড়ি দিছে। যদি আইজ ইখানো যদি রইতো, তাইলে তাইন তাইন সহজে গিয়া ইখান থাকি লইয়া আইলা অনে। গতিকে অনুরোধ করিয়ার, কেউ যদি পাইন, থুড়া কষ্ট অইলেও একটু সাহায্য বা মনো করিয়া আরি আপনারা রাখবা তানরে, তো তাইন তাইন গিয়া সহজে আনতা পারবা। ধন্যবাদ।